އެއްދުވަހަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ފެނިވަޑައިގަންނަވަނީ މަޔަކަށް ހަނގުރާމަޔަކުން ގެނެވުނު ދަރިންތަކެއްގެ ތެރޭ، ކުދިންތަކެއްގެ ތެރޭ އޭނާގެ ދަރި ވަނިކޮށް. އެހިނދުގަ އޭނާ ދުވެފަ ގޮއްސަ އޭނާގެ ދަރިފުޅުގައި ބައްދާލާ، އޭނާގެ ދަރިފުޅު ނަގާ އުރައްލާ، އެއަށްފަހުގަ އޭނާ ކިރުދެނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް މި މަންޒަރު ފެނިވަޑައިގެންނެވީމާ، ދެން އެކަލޭގެފާނު މި ހުންނެވީ ޞަޙާބީންނާ އެކުގަ، މި މަންޒަރު ފެނިވަޑައިގެންނެވީމާ، އެކަލޭގެފާނު ޞަޙާބީންނަށް ޙަދީޘްފުޅު ކުރައްވަނީ، ތިޔަބައިމީހުން ދެކެނީ ކިހިނަކުންތޯއޭ؟ މި އަންހެން މީހާ އޭނާގެ ދަރި އަލިފާންގަނޑަކަށް އެއްލާލަފާނެތޯއޭ؟ އެހިނދުގަ ޞަޙާބީން ވިދާޅުވަނީ ނޫނެކޭ. އޭނަ އެފަދަ ކަމެއް ނުކުރާނެ. އެހެރީއޭ ބަލާބަލާށޭ، ސުބްޙާނަﷲ، އޭނާގެ ހިތުގައި ރަޙްމާ، ކުލުނާ، ލޯތްބާ، ހަމްދަރުދީއާ، އޭނާގެ އަމިއްލަ ދަރިފުޅު އޭނާ ފެނުމާއެކުވެސް ގޮސް ބައްދާލީ. ދެން ކިހިނެއް ހެއްޔޭ އޭނާ އަލިފާންގަނޑަކަށް އޭނާގެ ދަރި އެއްލާލާނެ؟ އެހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ރަޙްމަތުގެ ބޮޑުކަން. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، "الله أرحم بعباده من هذه بولدها." ﷲ ތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް މާ ރަޙްމް ކުރައްވާ ހުއްޓޭ، މި އަންހެން މީހާ އޭނާގެ ދަރިއަށް އެއޮތް ރަޙްމަށްވުރެ. ﷲ އަކްބަރު. އެ މާ ބޮޑަށްވެސް ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ރަޙްމަތް ތަނަވަސްވެގެންވޭ. ޙަދީޘެއްގައި އައިސްފަވޭ، "ورحمتي وسعت غضبي." ޤުދުސީ ޙަދީޘެއް، ﷲ ތަޢާލާ ވަޙީފުޅު ކުރެއްވި ކަމަށް، "ورحمتي"، ތިމަންރަސްކަލާނގެ ރަޙްމަތް ތަނަވަސްވެގެންވެޔޭ، ތިމަންރަސްކަލާނގެ ކޯފާޔަށްވުރެ. އެހެން ޙަދީޘަކުން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ، ﷲ ތަޢާލާ 100 ރަޙްމަތްވާކަން، އޭގެ ތެރެއިން 99 ރަޙްމަތް އެކަލާނގެ ލަސްކުރައްވާފަ ވަނީ ޤިޔާމަތް ދުވަހު އަޅުތަކުންނަށް ރަޙްމް ކުރެއްވުމަށްޓަކާ. އެންމެ ރަޙްމަތެއް ކަމަށް ވަނީ ދުނިޔެއަށް ބާވާލެއްވި. އޭގެ ސަބަބުންނޭ ދުނިޔޭގެ އެއްބަޔަކު އަނެއްބަޔަކު މަންމަ ދަރިއަށް، ބައްޕަ އޭނާގެ ދަރިއަށް، އަދި އެއްބަޔަކު އަނެއްބަޔަކާ ޖަނަވާރުންގެ ތެރޭގަވެސް މި ރަޙްމާ ކުލުނާ ލޯތްބާ ހަމްދަރުދީ އުފެދިގެން ގޮއްސަ މިވަނީ. އެހެންމަ ﷲގެ ރަޙްމަތަށް އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އުއްމީދު ކުރަން ޖެހޭނެ.